야, 너 지금 기침으로 전과자 되는 거 아누? 지하철에서 애취, 고올록, 객에서 이러고 있으면요, 옆 사람이 신고 넣을 수도 있습니다. 농담 아닙니다. 왓더? 아, 진짜 감기는 당연히 괜찮아요. 근데 일부러 시끄럽게 기침해서 민폐 끼치면 경찰관님 저기서 오시네요 해서 잠시만요. 얘기 좀 하실게요. 경범죄 처벌법 3조 사망 불쾌감 소란 행위 최대 벌금 10만 원. 기침 한 번에 치킨 2마리 증발합니다. 이거 맞죠? 한국법 디테일 진짜 레전드. 다음 편 목욕탕 문신 모이면 제재 가즈.